హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ రోజు మీకు ఏం చెప్పబోతున్నానంటే, మీ మొబైల్ సౌండ్ కనుక స్లో వస్తున్నట్టయితే, ఫర్ సపోజ్ ఏదైనా వీడియోలు మీరు చూసిరు అనుకోండి, సౌండ్ అనేది ఆటోమేటిక్ గా డౌన్ అయితే కావడం జరుగుతుంది కొన్ని సార్లు. చాలా మంది వచ్చేసి కన్ఫ్యూజ్ అయితే అవుతారన్నమాట. నా మొబైల్ స్పీకర్ ఏమన్నా పాడైందా, లేకపోతే అదేమన్నా దాంట్లో ఏమన్నా డస్ట్ అనేది వెళ్ళిపోయిందా అని చెప్పేసి ఇబ్బంది అయితే పడుతూ ఉంటారన్నమాట. వాళ్ళకి ఏం చేయాలో తెలియక మొబైల్ రిపేర్ షాప్ కి అయితే తీసుకెళ్తారన్నమాట. సో అక్కడికి వెళ్ళిన తర్వాత మీకు కొత్త స్పీకరా, లేకపోతే ఆ స్పీకర్ ఏదైనా రిపేర్ చేద్దామని చెప్పేసి వాళ్ళైతే ఈజీగా అయితే చెప్తారు. కాబట్టి ఆ రిపేర్ షాప్ కి వెళ్ళే కంటే ముందు చిన్నగా మీరు ఈ సెట్టింగ్స్ అయితే వేసుకొని చూడాలి. మీ మొబైల్ స్పీకర్ అనేది మొత్తానికే పోయిందా, లేకుంటే మన సెట్టింగ్స్ లో ఇవన్నీ చేంజెస్ ఏమన్నా చేయాలా అని చెప్పేసి ముందైతే తెలుసుకోవాలి. ఆ సెట్టింగ్స్ సంబంధించిన డీటెయిల్స్ వచ్చేసి మీకు ఈ రోజు కంప్లీట్ గా ఈ వీడియోని అయితే చెప్తాను. వీడియో వచ్చేసి చాలా క్లియర్ గా డీటెయిల్ గా ఉండబోతుంది. ఎక్కడ స్కిప్ అయితే చేయకుండా చూడండి ఫ్రెండ్స్. సో ఫస్ట్ సెట్టింగ్ వచ్చేసి మీరు ఒక చెక్ చేసుకోవాలన్నమాట. అదేంటిదంటే మీ మొబైల్ సెట్టింగ్స్ ఉంటాయి కదా, దాన్ని అయితే ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసుకున్న తర్వాత ఈ విధంగా ఇంటర్ఫేస్ కనబడుతుంది కదా, ఇక్కడ కిందికి ఈ విధంగా అయితే స్క్రోల్ చేయండి. ఇక్కడ మీకు సౌండ్ అండ్ వైబ్రేషన్ అని చెప్పేసి ఒక ఆప్షన్ అయితే కనబడుతూ ఉంటుంది అందరి మొబైల్స్ లలో. దాన్ని మనం క్లిక్ అయితే చేసుకోవాల్సి ఉంటుంది. ఇక్కడ మీరు మెయిన్ గా ఏం చెక్ చేసుకోవాలంటే, కిందికి ఈ విధంగా స్క్రోల్ చేస్తే ఇక్కడ మీకు బ్లూ లైన్ కనబడుతున్నాయి కదా 3, ఇవి ఏమన్నా తక్కువైనాయా అని చెప్పేసి చెక్అవుట్ అయితే చేసుకోవాలన్నమాట. ఈ విధంగా ఉన్నట్టుంటే మన ఫోన్ లో సౌండ్ అనేది అసలుకే రాదు. అంతేకాకుండా మ్యూజిక్, గేమ్స్, మీడియా అని చెప్పేసి ఉంది కదా లాస్ట్ ఆప్షన్, ఇది కూడా ఈ విధంగా లోలో ఉన్నట్టుంటే మనకు సౌండ్ అనేది మొత్తానికి రాదన్నమాట. మనం మీడియా అంటే ఏదైనా వీడియోలు చూసేటప్పుడు మ్యూజిక్ అనేది మొత్తానికి రాదు. అంతేకాకుండా గేమ్స్ ఆడినప్పుడు కూడా మనకు మ్యూజిక్ అనేది రాదు. ఓవరాల్ గా మొత్తం ఇక సౌండ్ సిస్టమ్ సంబంధించిన ఈ ఆప్షన్ అన్నమాట. దీన్ని ఈ విధంగా ఉంటే కంపల్సరీగా పెంచుకోనికి అయితే ట్రై చేయండి ఫ్రెండ్స్. అంతేకాకుండా ఇక్కడ మీరు చూసినట్టయితే సైలెంట్ అండ్ డిఎన్డి అని చెప్పేసి ఉంది కదా, దీన్ని మనం క్లిక్ అయితే చేసుకోవాల్సి ఉంటుంది. ఇక్కడ మీరు చూసినట్టయితే మనకు కొన్ని సార్లు మనకు తెలియకుండా మొబైల్లో నోటిఫికేషన్ బార్ అనేది ఓపెన్ అయిపోయి మనకు డిఎన్డి మోడ్లను అయితే పడుతుంది అనమాట. మనకు తెలియకుండా ఆటోమేటిక్గా కొన్ని సార్లు టచ్ అవుతాయి కదా, అట్లా పడ్డప్పుడు కూడా మనకు సౌండ్ అనేది మొబైల్ నుంచి రాదు. సో మీకు ఈ విధంగా దీనికి టిక్ మార్క్ ఉందా లేదా అని చెప్పేసి చెక్అవుట్ అయితే చేసుకోండి. దీనికి టిక్ మార్క్ ఉంటే కంపల్సరీగా దాన్ని రెగ్యులర్లకు అయితే చేంజ్ చేసుకోండి ఫ్రెండ్స్. రెగ్యులర్లకు చేంజ్ చేస్తే ఇప్పటి నుంచి సౌండ్ ఏదైతే ఉంటుందో అది మొత్తం యాక్టివ్ అయితే అవుతుంది అనమాట. ఇప్పటి నుంచి మీకు సౌండ్ అనేది యథావిధిగా వస్తుంది. సో ఇవన్నీ చేసినాం, మాకు అయినా సౌండ్ అనేది వస్తుంది, కాకపోతే ఇంకా స్లోగా వస్తుంది వచ్చేదానికంటే అని అనుకుంటే కంపల్సరీగా మీరు ఈ అప్లికేషన్ అనేది డౌన్లోడ్ చేసుకొని మీ మొబైల్ అయితే వాడాల్సి ఉంటుంది అనమాట. ఇది వచ్చేసి మనకు ప్లే స్టోర్ లో అయితే అవైలబుల్ ఉంటుంది, జెన్యూన్ అప్లికేషన్. ఒకవేళ మీ సౌండ్ కనుక స్లో ఉన్నట్టయితే కంపల్సరీగా దీన్ని ఇన్స్టాల్ చేసుకొని ఆ ఆప్షన్ ని ప్రెస్ చేసుకుంటే సరిపోతుంది. మీరు ఆటోమేటిక్ గా మన మొబైల్ సౌండ్ అనేది డబల్ అయితే కావడం జరుగుతుంది అనమాట. సో అప్లికేషన్ ఏంటిది అని చెప్పేసి ఇప్పుడు మనం ప్లే స్టోర్ ఓపెన్ చేసి దాన్ని అయితే ఇన్స్టాల్ చేసుకుందాం. ప్లే స్టోర్ ఓపెన్ చేసిన తర్వాత ఇక్కడ మీరు ఏమని సెర్చ్ చేయాల్సి ఉంటుంది అంటే, వాల్యూమ్ బూస్టర్ GOODEV అని చెప్పేసి ఈ విధంగానైతే సెర్చ్ చేయాల్సి ఉంటుంది అనమాట. ఈ విధంగా మనకు ఒక అప్లికేషన్ అయితే వస్తుంది. దీని లోగోనైతే కంప్లీట్గా చూసుకోండి. ఇట్లనైతే మనకు ఉంటుంది అనమాట. వాల్యూమ్ బూస్టర్ గోదేవ్ అని చెప్పేసి ఉంటుంది. దీన్ని మనం ఇన్స్టాల్ అయితే చేసుకోవాల్సి ఉంటుంది. ఇది చాలా చిన్న అప్లికేషన్. ఇక్కడ మీరు చూసినట్టయితే 5 MB లోపే ఉంది కాబట్టి దీన్ని అయితే ఇన్స్టాల్ చేసుకోవాలి. సో ఈ అప్లికేషన్ అనేది ఇన్స్టాల్ అయిపోయిన తర్వాత ఈ విధంగా మనకు లోగో అయితే కనబడుతుంది. దీన్ని మనం ప్రెస్ అయితే చేసుకోవాల్సి ఉంటుంది. దీన్ని ప్రెస్ చేసుకుంటే ఇట్లా మనకి ఇంటర్ఫేస్ అయితే వస్తుంది అనమాట. కింద ఇక్కడ మీరు సింపుల్ గా ఏం చేసుకోవాలి, ఈ వాల్యూమ్ వచ్చేసి మనకు ఫుల్ అయితే పెట్టుకోవాల్సి ఉంటుంది. అంతేకాకుండా బూస్ట్ అని చెప్పేసి కింద కనబడుతుంది కదా, ఇది స్లోలో ఉంటుంది, అంతా 0% లో ఉంటుంది అనమాట. దీన్ని కూడా మనం ఇంక్రీజ్ చేసుకోవాలి. ఈ విధంగా చేసుకున్నట్టయితే ఆటోమేటిక్గా మన మొబైల్ సౌండ్ అనేది అసలు క్లారిటీగా వస్తుందా, లేకపోతే మొత్తానికి మన స్పీకర్ పోయిందా అని చెప్పేసి మీకు ఈజీగా అయితే అర్థమవుతుంది. ఏదైనా వీడియో కానీ ఏదైనా మ్యూజిక్ కానీ ప్లే చేసినప్పుడు ఈజీగా మీకు అర్థమైపోతుంది. ఇక ఈ బూస్ట్ అనేది ఇక్కడ నుంచి మనకు 60% ఇంక్రీజ్ అవుతుంది అనమాట. దీన్ని మనం 100% చేసుకోవాలి. అది ఎట్లా చేసుకోవాలంటే, ఇక్కడ సెట్టింగ్స్ గేర్ ఐకాన్ కనబడుతుంది కదా మీకు లెఫ్ట్ సైడ్ కార్నర్ లో, దాన్ని మనం క్లిక్ అయితే చేసుకోవాల్సి ఉంటుంది. నెక్స్ట్ ఇక్కడ మీకు మళ్ళీ సెట్టింగ్స్ అనే ఆప్షన్ కనబడుతుంది కదా పానతోని, దాన్ని అయితే మనం సెలెక్ట్ అయితే చేసుకోవాలి. నెక్స్ట్ ఇట్లనైతే మనకి ఇంటర్ఫేస్ వస్తుంది. ఇక్కడ మాక్సిమం అలౌడ్ బూస్ట్ అని చెప్పేసి ఉంది కదా, దీని మీద క్లిక్ అయితే చేసుకోవాలి. నెక్స్ట్ ఇక్కడ మీకు ఈ విధంగానైతే ఉంటుంది. ఇక్కడ 60% అని బై డిఫాల్ట్ అయితే ఉంటుంది అనమాట యాప్లో. ఇక్కడ నుంచి మీరు 100% అని చెప్పేసి ఉంది కదా, దీన్ని క్లిక్ చేసుకుంటే సరిపోతుంది. ఇట్లా మీరు 100% పెట్టుకున్న తర్వాత మళ్ళీ ఒకసారి మీ మీడియా అనేది ఏదైనా ప్లే చేయండి, ఏదైనా మ్యూజిక్ అనేది చూడండి, లేకపోతే ఏదైనా వీడియో అనేది ప్లే చేసిన తర్వాత మీకు ఆటోమేటిక్ అర్థమైపోతుంది. ఇక మీ స్పీకర్ అనేది మొత్తానికి పోయినట్టయితే కంపల్సరీగా రిపేర్ షాప్ కన్నా వెళ్ళాలి. లేకపోతే ఈ విధంగా మీరు చెకింగ్ చేసుకుంటే ఒక డౌట్ అనేది మీకు ఈజీగా వెళ్ళిపోతుంది అనమాట. నా స్పీకర్ బాగానే ఉందా లేకపోతే ఖరాబ్ అయిందా అని చెప్పేసి ఈజీగానైతే అర్థమైపోతుంది. కాబట్టి ఈ విధంగానైతే మీరు చెక్అవుట్ అయితే చేసుకోవాలి ఫ్రెండ్స్. ఫైనల్లీ ఫ్రెండ్స్, ఇది ఈ రోజు వీడియో. మీకు కనుక నచ్చినట్టయితే ఒక లైక్ చేయండి. అంతేకాకుండా సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతూ ఉండండి. ఇలాంటి మంచి వీడియోస్ మన ఛానల్లో డైలీ వస్తాయి. సపోర్ట్ చేస్తూ ఉండండి. బై ఫ్రెండ్స్.